হযরত খালিদ ইবনে ওয়ালিদে হদ্দে, তারারে যাইয়েরে হই দে গই, তারারে হুনাই দে গই, ইতারার লই যুদ্ধ গরিবল্লা আমি খালিদ ইবনে ওয়ালিদ একজনই যথেষ্ট। সৈয়দুল আম্বিয়ার হনো সাহাবির দরকার নাই, তারারে যা তুই হই দে আয়। ڈرتے نہیں دنیا میں مسلمان کسی سے، ڈرتے نہیں دنیا میں مسلمان کسی سے، جب مل گیا ہے دولت ایمان نبی سے۔ তইলে সাহাবায়ে কেরাম অলে ইমানর মাঝে বাড়াইতো দিয়ে না। 24 ঘন্টা নিজর ইমানর মাঝে জোয়ার রাখিবল্লা চেষ্টা কোশিশ গইজ্জে নে ন গরে? সাহাবি অলর ইমানত 24 ঘন্টা জোয়ার আইস্যিল দে কিয়ল্লা? হইতে ইমানি বয়ান, ইমানি মুজাকারা। দিন ধর্মর হতা হোয়া হই হুনা হুনি তারাত্তু বাদ ন আইস্যে। এতল্লা ভাই, আঁরা যারা ইমানদার মুসলমান অন, মুমিন মরদ ফোয়া মাইয়া ফোয়া, আঁরাল্লা দিন ধর্মর হতা, শরীয়তর হতা, কোরআন আর হাদিসর হতা এক্কানা দরহারি নে বেশি দরকার? লাইবো নে ন লাইবো? ইমানি মুজাকারার দ্বারা, ইমানি হতার দ্বারা, কোরআনর আলোচনার দ্বারা ইমান বাড়িবো না হমিবো? ইয়ান আঁরা হইদ্দে না, আল্লায়ে হইয়্যে দে। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا. অনরা এক্কান হতা হই ফারো এর মাঝে। হুজুর এন্ডিল্লা অইলে এহন ওয়াজ ন ফুনে তো টাইম আছে নাকি? বাজু মাইনষে লেট্রিনত যাদে তো ওয়াজর ক্যাসেট সারি দি যখন লইয়েরে, ইবা লই তো লেট্রিন গেলো গই। আমি লেট্রিনত 5 মিনিট থাকি, দিয়ে আঙ্কা সুম্বা হাজর যাইতে হতা। ওই হইদ্দে, আমি বহুত জাগাত বাথরুম দাম মারি মোবাইল বন্ধ গরাই দে আছে লেট্রিনর ভিতর। নেককার মানুষ, দিনদার মানুষ, আল্লাহওয়ালা মানুষ দিয়ে দিয়া। লেট্রিনর মাঝে আরো হেড হসামি কইলে হমর 10 মিনিট ন লাইবো না। তে তুই থাইনকা দেখা যাইতো। এরে হুজুরর ওয়াজ ছাড়ি দিয়ে না হতায়। তুই ওয়াজ ন ফুনদ্দে মানুষ আছে না জমানাত? ওয়াজ ন ফুনদ্দে সময় আছে না? হার জাগার মাঝে ওয়াজ চলের নে ন চলের? প্রত্যেক মাইনষে ফুনের নে ন ফুনের? তো হুজে মানুষর ইমান তো বাড়ন দরকার আছে, আসলে তো ভূমিকা যাবে। ওয়াজ যত গরে তত মানুষ মসজিদত্তু দূরে যাবে, মসজিদ কেন বলে? হযরতে থানভী রহমতুল্লাহি আলাইহি আয়াত ইবার মাতাহাতর মাঝে লেখে। হতা আল্লায়ে আয়াত ইবা দিয়ে দে কিয়ল্লা হইবার অলে, হয়তো ইমানদার অলরে রক্ত পরীক্ষা দিয়ে দিবা, আয়াত ইবা কোরআন শরীফ। ডাক্তর যাইলে তো রক্ত পরীক্ষা দেয় না, না দেয়? এ তোর ভিতরে ক্যান্সার আছে না নাই, কতটা পরীক্ষা দি চালিব। ডায়াবেটিস আছে না নাই, কতটা পরীক্ষা দি চালিব। প্রেশার আছে না নাই, কতটা পরীক্ষা দি চালিব। হযরতে থানভী রহমতুল্লাহ আলাইহি বয়ান ফরমার, হযরত আল্লাহ রব্বুল আলামিন আয়াত ইবা কোরআন শরীফত ইমানদাররে পরীক্ষা দিয়ে দে। রক্ত পরীক্ষা। আল্লায়ে রক্ত পরীক্ষা দিয়ে দে, ইমানি পরীক্ষা। শিক্ষা দিয়ে দে, হদে তোত্তু ইমান এক্কা আছে নে নাই, চা বুঝিবা লইয়ে। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا. হযরতে থানভী রহমতুল্লাহ বয়ান ফরমার, হদে উগ্গা ইমানদার, ইমান আছে নে নাই কেনগরি বুঝিবো? হদে ফরীক্ষা দিয়ে দে আল্লাহ আয়াত ইবার মাধ্যমে। উগ্গা ইমানদার ইমানি মজলিসত যাইবার আগর হালত, ইমানি মজলিসত্তু আইয়নর ফরর হালত, দুনুয়ানত যদি বেশ কম ন, বুঝা ফরিবো দে ইবার ইমানরে ক্যান্সারে হাই ফেলাইয়ে। হদে ফরানা ফরানা ওয়াজ, হদে ওয়াজ ফরা এক্কানা বান্ন দে। মাশাআল্লাহ, তবলিগর চিল্লা টিল্লা ইন তো বগনা। নোয়াজত ফইলা হাতারত। কিন্তু হাম গরে দে বেগ্গিন ভেজাল দে। হদে তারে হুজুর ইসে ন বুঝার কা? হযরত থানভী হদে তার ইমানরে ক্যান্সারে হাই ফেলাইয়ে। যে ইমানদারর ভিতরে ইমান অদে অদে থাকিবো, ক্যান্সারে ন হাইবো। কোরআন হাদিসর মজলিসত আইবা দে, ইবার হালত বদলি যাইবো। হযরতে থানভী রহমতুল্লাহ আলাইহি বয়ান গরে, হদে আল্লাহ আয়াত ইবার মাঝে হতা ইয়ান হইয়ে দিয়ে। মানুষ উগ্গা কোরআনর হতা ফুনিবার আগে আইস্যিল দে খরাফ। কোরআনর হতা ফুনি বাদে এক্কানা বেশ কম অইয়ে। ফইলা খরাফ আইস্যিল দে 50%। এহন কোরআনর হতা ফুনি বাদে খরাফ ইয়ান অইয়ে দে 25%। লইজ্জে নে নাকি ন লরে? হদে ইবার ইমান আইজো ঠিক আছে। ইমান এক্কা কম অইলে, ইমানত এক্কা বাড়া অইলে, ইমান আইজো ঠিক আছে, ইমানরে ক্যান্সারে ন ধরে। আর উগ্গা মুসলমান ওয়াজত গিয়ে দে ইয়া যেন্দিল্লা, হদে ওয়াজত যাইবার আগে দুই অক্ত ফইত্তো নে, ওয়াজত্তু আইবা দে এক অক্ত গরি ফেলে। বাইজ্জে না হইন্যে? হযরতে থানভী রহমতুল্লাহ আলাইহি বয়ান ফরমার, হদে ইবা ক্যান্সারে হাইয়া ইমানদার। এনে উঅত্তু দাড়ি টুপিয়ে, কুর্তায়ে তুর্তায়ে, লেবাসসান ঠিক আছে দে। অন্তরর ভিতরর ইমানরে ক্যান্সারে হাই ছাই গরি ফেলাইয়ে। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا. বিয়ারাম আছে নে নাই, ইয়ান চাইবল্লা ফরীক্ষা গরা ফরিবো নে ন ফরিবো? অনর ভিতরে ইমান ঠিক আছে নে নাই, ইয়ানর ফরীক্ষা দিয়ান। দিনি মজলিস, ইমানি মুজাকারা। আল্লাহ রসুলর হতা হোয়া হই হুনা হুনি গরো। হুজুরর ইমান আছে নে ঠিক আছে নে নাকি বেতালে বুঝিম কেনগরি? আঁই তাহলে ফজর নমাজ যদি ফরি ফাইজ্জো অইলে ঘুমত্তু উডি বুঝিবা দে ঠিক আছে। ওয়াজ শেষ গরি ঘরত যাই যদি ফজর নমাজ ন ফরি বুঝিবা দে ইমানরে ক্যান্সারে হাই গেলে। আল্লায় হদ্দে কোরআন শরীফত, ইন আল্লায় ইমানি ফরীক্ষা দিয়ে দে। হযরত থানভী রহমতুল্লাহ আলাইহি বয়ান ফরমান, দ্বিতীয় নম্বরত আল্লায়ে হোদা আয়াত ইবার মাঝে আরেক্কান ফরীক্ষা দিয়ে কি? হনো উগ্গা মানুষ দ্বীনর হতা ফুনিলে, দ্বীনর হামত যাইলে, ধর্মর হাম গরিলে, ইবাত্তু যদি দিলর মাঝে, অন্তরর মাঝে ভালা লাগে, খুশি লাগে, এ হতা বুঝি লইবা দে, ইবার ইমানত বাড়া অইলেও ইমান ঠিক আছে। আর উগ্গা মানুষ ইবাত্তু দ্বীন ধর্মর হতা ভালা ন লা, কোরআন হাদিসর হতা গম ন লা, ওয়াজ দোয়া ফুনিলে চেহারা হালা অই যাগই। আল্লাহ রব্বুল আলামিনর কোরআনে, নবীর হাদিসে, ইসলাম ধর্মর আলোচনায়, মুজাকারায়, হনো মুসলমানর অন্তরত যদি ভালা ন লাগে, বুঝি লইবা ইমানর এক্কান চারা হাই ফেলাইয়ে। যিবার ইমান ক্যান্সারে ন হা, গম আছে, বাড়া অইলেও কেন। ইবাত্তু দ্বীন ধর্মর হতা, আল্লাহ রসুলর হতা গম লাইবো, ফুনিলে দিলত খুশি লাইবো, এক্কান ফুনিলে আরেক্কান ফুনিবল্লা মনে হইবো। আল্লাহ রব্বুল আলামিন আয়াত ইবার মাধ্যমে ইমানদারর ইমানরে ফরীক্ষা গরের। তইলে সাদা ভাইয়াইন, ইবা আঁরাল্লা ফরীক্ষা, দ্বীন ধর্মর হতা, দ্বীনি মজলিস, দ্বীনি মুজাকারা। ইর দ্বারা আঁরা ইমানরে কি গরিয়ুম দে? এক্কানা লাড়াচাড়া গরিয়ুম দে, ইমানর হালতরে বুঝিয়ুম দে। হনো কিয়াত্তে বাড়া অর ফান লাইলে, ইনর মাধ্যমে ইমানর মাঝে জোয়ার আনিয়ুম দে আঁরা। তইলে হিসাবে ইন দরকারি নে বেদরকারি? দ্বীনি আলোচনা দরকারি নে বেদরকারি? দ্বীনি মুজাকারা মুসলমানল্লা দরকারি নে বেদরকারি? কোরআন হাদিসর হতা হোয়া হুনাহুনি গরন মুসলমান মরদ মাইয়াফোয়াল্লা দরকারি নে বেদরকারি? আল্লাহ পাক রব্বুল আলামিন আঁরা মরদ মাইয়াফোয়া দুনুগুরে শরীয়তর হতা, ধর্মর হতা, নিজর ইমানরে টিকাই রাইবল্লা দরকারি দে হতা বুঝি, আমলর নিয়তে, আল্লাহরে রাজি খুশি গরিবার নিয়তে, ফুনিবল্লা, হইবল্লা আল্লাহ আঁরা বেগ্গিনরে তৌফিক দান গরুক। আল্লাহুম্মা আমিন। এবার দুরূদ শরীফ পড়ো, اللهم صل على محمد وعلى كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আমরা তো হষ্ট অর না হনো? হতা বুঝত দিলে না আল্লাহ দিলে। দুনিয়ার মাঝে এন উগ্গা মানুষ পুরা জাহানত, সারা দুনিয়াত তুয়াই ন ফাইবা হনো কেউ। হন মানুষ? যিবায়ে শান্তি ন চা, অশান্তি চা। যিবায়ে কি ন চা? ন মাতে যে মানুষ, ভাত ন দিতারে। 4-5 মন গোস্ত হাইয়ে, হনো শিয়াল আছে না রে বুড়া? শিয়াল দাই, এটা ফক্ত দিন 2016। আতে তো দাই, এই জন্য করে। আর ইন তাইলে এটা জাগা পাইবা না আমরা। দুনিয়াত এন উগ্গা মানুষ তুয়াই ন ফাইবা দে, যিবায়ে কিয়রে চা? ও মামা, তোমার অশান্তি চা দে, এন হনো উগ্গা মানুষ তুয়াই আনি দি ফারিবা না? আছে না এন হনো মানুষ? বুঝইজ্জে না দুনিয়া ইয়ানত? যত কিসিমর মানুষ আছে, আঁই শুধু মুসলমান ন হই, মানুষ হই দে মানুষ। মানুষ হইতে মুসলমান, কাফের, হিন্দু, বড় বেগ্গিন ন এনে। যত কিসিমর মানুষ আছে, মানুষ হইতে, বনি আদম হইতে, প্রত্যেকে সুখ শান্তি আরাম আয়েশ চায়। গরিব মানুষে এগুন হষ্ট গরেদ্দে কিয়ল্লা? সুখ শান্তিল্লা ন, আরাম আয়েশল্লা ন। এন হনো মানুষ দুনিয়াত ন ফাইবা অনরা যে অশান্তি দে। মানুষ অলর ভিতরে বিশেষ গরি, খাস গরি ইমানদার অল, মুমিন অল। মানব জাতির ভিতরে ইমানদার হতা হারারে? এনে তো হইল আরো। যারা কলিমা ফরি ইমান আইন্যে, যারা নিজরে এ হতা দাবি গরে, আঁই একজন ইমানদার, আঁই একজন। আচ্ছা, আঁরার সবচাইতে বড় ফরিচয়, তাআরুফ, কি হতা? আইল্লা, জাইল্লা, মলই, বাল, আজি, আমির, মিস্তিরি, দুয়াইন্যা, ইন্নে? না। আঁরার এক নম্বরর ফরিচয় অইয়্যে, তাআরুফ অইয়্যে, আঁই একজন মুসলমান। আঁই একজন মুসলমান। আঁরার ডঁর ফরিচয় ইয়ান। আঁরার ডঁর ফরিচয় হন্নান ভাই? আঁই একজন মুসলমান। ইয়ান আসল ফরিচয়। আইল্লা, জাইল্লা, মাস্টর, মলই, মুহাদ্দেস, মুফতি, ফলানা, দশানা, ইন আসল ফরিচয় ন। ইমানদারর আসল ফরিচয় যিয়ান, ইবা আঁই একজন মুসলমান। মুসলমান হইতে যারা আছে, বিশেষ গরি খাস গরি বনি আদমর ভিতরে যারা কলমা ফইজ্জে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। পুরা বিশ্বত, সারা জাহানত, আসমানর নিচে জমিনর উঅরে যত মানুষে কলিমা ফইজ্জে, ইন বেগ্গিন মানুষ উগ্গা যত হারাবি গরিবো গরুক, এমন হারাবি তে গইজ্জে যে হারাবি দুনিয়ার মানুষে ন গরে। এমন হারাবি তে গইজ্জে যে হারাবি দুনিয়ার মানুষ আসিবে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লার রসুল বয়ান ফরমাদ্দে, জীবনর সমস্ত গুনাহ মাফ গরি দি আল্লায় ইবারে ইমানদারর ভিতরে ঢুকাই দেবে। সাহাবি উগ্গায়ে জিহাদর মাঝে কাফের উগ্গারে লই যাইয়েরে গাছ উগ্গা লই ঠেকাই ফেলাই। আঁরার মানুষ যদি ফিট দেওয়াল ঠেকি থাকে, আর ইবারে নাই, ফিট্টা যাইবার নাই। তাড়াতাড়ি পথ ধরি ফেলা না ফেলা। সিলিন্ডার অই যাইবো নাকি ন যাইবো? আঁরার উগ্গা হতা হইয়া, হতা আরে ন পারি, মাটির পথ ধরত ধরে উগ্গা হতা। যিবার ফিট দেওয়ালত বাজি গিয়ে গই, ইবা আরে ন পারি, মাটির পথ ধরত। সাহাবি ইবায়ে লই যাইয়েরে গালেবান হযরত খালেদ রাদিয়াল্লাহু তাআলা আনহু ইত্তা। গাছ লইয়েরে উজাই ফেলাইয়ে কাফের ইবারে। তাত্তু আর যাইবার জাগা নাই। তে বুড়ি বুড়ি কি হইয়ে? হদে আঁই সাহাবি অই গিয়ি গই। এ জমানাত মুসলমান ন হইতো, আঁরা তো এ জমানাত মুসলমান অই গিয়ি গই হইয়া। রসুলর জমানাত সাহাবি অই গিয়ি গই হইতো। কি হইতো রে? সাহাবি মানে কি অইয়ে হদ্দে? মুসলমান অইয়ে হদ্দে। আঁরার যুগর মাঝে আঁরা কি হই দিয়া? মুসলমান অই গিয়ি গই হই। কিন্তু রসুলর জমানাত মুসলমান অই গিয়ি গই এস্তেলা ন আছিল। এস্তেলা আছিল হনিক্কা মুসলমানরে সাহাবি অই গিয়ি গই হইতো। ইবায় আরি ন পারি, আরে কাফের ইবা কি হইয়ে দে? আঁই সাহাবি অই গিয়ি গই, অর্থাৎ আঁই কি অই গিয়ি গই? তার মুসলমান অই গেলে ইবার উঅরে তলোয়ার তুলি পারিব না? তুইল্লে দে তলোয়ার ইয়ানরে ফেলাই দেয়া ফরিবো না ন ফরিবো? হযরত খালেদ রাদিয়াল্লাহু তাআলা আনহু, হযরত খালেদ হদ্দে, ইন উডাআডি ন গরিয়েরে মাটির ফঅত ধরদ্দে নে। হযরতে খালেদ রাদিয়াল্লাহু তাআলা আনহু ইয়ান ন চা, মারি দি ফেলাইয়ে। কি দি ফেলাইয়ে দে? মারি দি ফেলাইয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে ঘটনা ইয়ান আইস্যে। আল্লাহর নবীরে হযরত খালেদে বয়ান গইজ্জে, ইয়া রাসূলুল্লাহ, এন্ডিল্লা এন্ডিল্লা এক্কান মামলা অইয়্যে লই। আঁই তারে দুঁরাইতে দুঁরাইতে গাছ লইয়েরে উজাই ফেলাই, ফিছা যাইবার জাগা নাই। হদ্দে ইতে আঁর তলোয়ারর ডরে আই ন ফারি, গুজারা শুরু গইজ্জে, আঁই সাহাবি অই গিয়ি গই। ইয়া রাসূলুল্লাহ, ইতে হনো ইন আছে ন হইয়্যে যেন, আঁর তলোয়ারর কুরুত্তু বাঁচিবল্লা হইয়্যে। হদ্দে আঁই মারি দি ফেলাই। হযরতে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, খালেদ, তুই মানুষ ইবার أشققت قلبه। তুই কি চাইলি নিকি ইতার সিনারে ছুরি লইয়েরে ছিঁড়িয়েরে, ইতার দিলরে ছিঁড়ি, অন্তররে ছিঁড়িয়েরে চাইলি নিকি ইতে তোর তলোয়ারর মাইরত্তু, হাডাত্তু বাঁচিবল্লাই ইমান আইন্যে নে আল্লাহল্লাই ইমান আইন্যে? তুই সিনা ইয়ান ছিঁড়িয়েরে চাইয়স নিকি? তোর তলোয়ারর কুফত্তু বাঁচিবল্লাই ইমান আইন্যে, নাকি আল্লাহত্তু বাঁচিবল্লাই ইমান আইন্যে? সিনা ছিঁড়ি চাইয়স? ইতে যত মুখে স্বীকার গরি ফেলাইয়্যে, হই ফেলাইয়্যে, আঁই ইমান আইন্যি, আর ইতার লই যুদ্ধ গরা ন যাইবো, হারাম। তুই নিজে তলোয়ার তার উঅরত্তু ফেলাই দেয়া ফরিবো। কারণ ইবা কি অই গিয়ে গই? চিন্তা গরি চঅন না, মুসলমান হক দিবা হক দিবা। এতল্লা ভাই, আঁরার আসল পরিচয় কি? আঁই একজন, বাস। হনিক্কা মুসলমানর হতা দাবি গইজ্জে, মুখে কলিমা ফরি ফেলাই, ইবার উঅরে আর হনো ধরনর জুলুম চলিতো ন শরীয়তর মাঝে। হযরতে খালেদে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই কলব কেন গরি ছিঁড়িয়ুম? ইয়ান তো আঁই ন ফারিয়ুম দে এক্কান হাম। হযরতে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আসমানর উঅরে আত তুলিয়েরে হর, রব্বুল আলামিন, খালেদে গইজ্জে দে হাম ইয়ানত্তু আঁই নবী মুহাম্মদ বরি অই গিয়ি গই। ও আল্লাহ, তুই ইয়ানল্লা আঁরে ন ধরিস। এ খালেদ, হাশরর ময়দানত হাডি ফেলাইয়স দে কাফের ইবায়ে ইমান লই মুসলমান হিসাবে যদি আল্লাহর মুন্তু আইয়ে, রব্বুল আলামিনর হাশরর ময়দানত চেহারা কেনগরি দেখাবি? তাহলে ইমান হদ্দে বেশি জরুরি, হ্যাঁ, মুসলমান, ইয়ান আসল পরিচয়। হনো কেউ পরিচয় ইয়ান দিয়ে আঁই মুসলমান, ইবারে আর মারা ন যাইবো, কতল গরা ন যাইবো। তইলে আঁরার আসল পরিচয় কি হইলাম যে আঁই একজন। তইলে বনি আদমর ভিতরে যারা মুসলমান, বিশেষ গরি খাস গরি মুসলমান, প্রত্যেকে সুখ শান্তিরে চায় নে ন চায় আঁরা? আরাম আয়েশরে চাই নে ন চাই? আঁরার জীবন হয়ান? এক্কান বলবো। এক্কান দুনিয়ার জীবন আর এক্কান, বিশ্বাস ন লাগে তো তলে আর ন হতো। হজুর, ইন তো দেহা ন যা। দেহা ন যা দে ইয়ানরে বিশ্বাস গরনর নাম ইমান। হ, দেহা ন যা দে ইয়ানরে। দেহা যনর ফরে বিশ্বাস গরে দে ইয়ান ইমান ন। ন দেখি বিশ্বাস গরে দে ইয়ানরে কি হওয়া যায়? আল্লাহ এ হয়তো ফেরাউন আর ফিরা বেশি আকুয়াশ, উজু যাবে। ওরে রাত তুই হর, তুই নিজে কথা না হর। তোর নবী হলো হর, তুই হর, তুই রাত সব না দেখাইছ। দিন দরিয়ার ফোয়ান মাছে যাইতে একটু ফানি চাইতে একটু দেখা দিচ্ছি, এরা দেখছে না, না দেখে আল্লাহর ফিরা। এরা কি হদ্দে, আমান্তু বিরাব্বি মুসা ওয়া হারুন। হদ্দে আঁই মুসা এত্তে হারুনর আল্লাহর উঅরে ইমান আইন্যি। আল্লাহ হত হত্তর সারবা দেইক্কন। ইতারারে আঁই আগে হইয়ি, আঁই তারা বেশি আকওয়াশ বুলি, তে বিশ্বাস ন যাত। ইয়া যেত্তে যুদ্ধ যুদ্ধ আর বাঁচি ন ফারিবো দে দেখে, উস্তাদর মানে মাইত্তা দিয়ান তে, তার ভাইয়ে কথা বলা যদি ইমান লই আইয়ে, জিব্রাইল হদ্দে ইতার তো ফোন যেদুন আছে, ময়লা পড়লে বেগ্গিন হাড়ি দি ফেলা। হানর দুয়া, চোখর দুয়া, নাকর দুয়া, গালর উয়া, সব ভিতরে বারে যা আছে, তা হাড়ি দি ফেলা। আমি ইচ্ছা করতে ফেলাই না পারো। তুঁই ফেরাউনর ইমান ইয়ান দেখি বাদে না দেখিবার আগে? কথা ন বুঝো তো অনরা। কেমন বুঝাই না পারি নাই অনরা দিয়ে। ফেরাউনে যে ইমান আইন্যে, ইয়ান দেহনর আগে নে দেহনর ফরে? দেহনর ফরে ইমান আনিলে ইয়ানরে কবুল গরা। যেন অনরা যারা নামাজ দুয়া ন ফইত্তো লাইগ্যো, ইতারা কিয়ল্লা ন ফরেদ্দে হই ফারো নে? হাশরর মাঠরে বিশ্বাস ন গরে। যেত্তে হাশরর মাঠত উডিবো, চোখে দেখিবো, ইয়ার বাদে হইবো দে, ইয়ার বাদে হইবো দে, হতা আছে না আছে। قالوا يا ويلنا من بعثنا من مرقدنا هذا ما وعد الرحمن وصدق المرسلون. অবস্থা তো বড় দেখা যায়, দেখা যায়। হদে বুঝি করছে, আচ্ছা, তো তোদের বললে, হদে কি দেখি, ও আল্লাহ, আঁরা বেগ্গিন তোদের গম অই গিয়ে, আল্লাহ হদে সদর মদর আর ন হই, টাইম শেষ অই গিয়ে। হাশরর মাঠত বাঁচি ন ফারিবি দে দেখদ্দে, আঁর লই গম অইবার চেষ্টা গরদ্দে। দুনিয়ার জমিনর মাঝে চোখে ন দেহস দে, আঁর লই গম অইবার তোত্তু মনে ন হদে না। আল্লাহ হদ্দে টাইম শেষ। হাশরর মাঠত ইমান আনিবো দে ইন দেহনর ফরে নে নাকি দেহনর আগে? ইমান ইয়ানর হনো দাম আছে নে? ইমান ইয়ান কবুল গরা যাইবো নে? তুই ইমান হদে দেখি বিশ্বাস গরে দে ইয়ান নাকি ন দেখি বিশ্বাস গরে দে ইয়ান? তো হইলাম দে, আঁরার তো আখেরাতর উঅরে ইমান নাই দে, বিশ্বাস নাই দে, এতল্লা আঁরা ন মানি। জীবন হইতে দুইয়ান, এক্কান দুনিয়ার জীবন আর এক্কান হন্নান? ইয়ান তো মানো, উয়ান কা ন মানো? চোখে ন দেখে। তো চোখে ন দেখি মানে দে ইয়ান ইমান হদে। চোখে ন দেহদ্দে তলে ন মানদ্দে ইয়ান ইমান ন। দুনিয়া আখেরাত উভয় জাহানর সুখ, শান্তি, আরাম, আঁরা বেগ্গিনে চাই নে ন চাই ভাই? দুনিয়ার সমস্ত মুসলমানে চায় না? হনো মুসলমান আছে না দুনিয়ার আখেরাতর জীবনর অশান্তি চায় দে? ন চায়। তো আঁরা শান্তি চাই, বিশেষ গরি দুনিয়ার জীবন ইয়ান। এহন আঁরা যারা মুসলমান আছি, অইন্য ধর্মর হতা বাদ দঅ। কাফের, মুশরিক যারা আছে, ইন বাদ দি হলো। আঁরা যারা মুসলমান ইমানদার, আঁরার দুনিয়ার জীবনত বেশিরভাগ মানুষর দুনিয়ার জীবন অশান্তি। অশান্তি, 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 অশান্তি। অশান্তি, অশান্তি, খবর যার গরি। শান্তি নাই, একদম অশান্তি। অথচ আল্লাহ রব্বুল আলামিন বেশিরভাগ মানুষ চাইয়ো না, ঘরর ভিতরে বারে, চাইরোমিক্কা অশান্তির মাঝে। বিশেষ গরি সাংসারিক জীবন। মানুষ হইতে এক্কান সাংসারিক জীবন আছে নে নাকি নাই? আল্লায়ে মানুষ হইতে জোড়া জোড়া বানাইয়ে না ন বানায়? সমস্ত মখলুকরে জোড়া বানাইয়ে, মনুষ্য জাতিরে জোড়া জোড়া বানাইয়ে আল্লায়ে। আবার জোড়া ইবারে জোড়া লাগাই দিয়ে, কিভাবে শরীয়তত হদ্দে আকদ, আকদ মানে গিরা। বেগানা মরদ উগ্গা বেগানা মাইয়াফোয়াল্লে গিরা মারি দিলো দিয়ে। অথবা আকদ গরা বলে মনে হয় ডাকিলে আর সে হদিয়া। আকদ মানে গিরা। মনে হয় কত কত হলিয়ে রে। অনরে উগ্গা গিরা মারি দিল দিয়ে। গিরা ইবা হতদিন